이게 팔이 3칸까지 닿죠? 여기까지 괜찮죠, 여기까지. 우선순위 좀 높여서 작업하자. 여기 차가운 거 여기 밑으로 떨어지게. 차가운 공기. 숨 쉬는 것 때문에. 아니야, 이것보단 조금 오래 해요. 그래도 아무리 그래도 수소 좀 빼야겠는데. 수소 어디 뭐 수소를. 아니야, 수소 발전 너무 귀찮아. 수소 발전하지 말고. 자, 일단 여기 유적부터 좀 갑시다. 유적도 좀 먼저 한번 봐보죠. 그리고 여기는 아무것도 없죠. 네, 다주님 어서오세요. 여기는 안 닿는구나. 세 번째 칸. 자, 이렇게 내려주고. 스트레스. 호칸이 20%. 이거 멈춘 것 같은데, 호칸이? 봐봐. 따라가면 파메라. 호칸이 이제 괜찮아진 것 같은데? 평균 많이 빠졌죠? 10만 발이. 아까 40만 발이었는데 10만 마리까지 빠져가지고 이겨내는 것 같아요. 자, 방문 만들어서 통과시켜보자고. 아니야, 괜찮은 것 같아 이제. 자, 여기도 채굴 좀 해주고. 여기다가도 타일 하나만 놔봐. 자, 우선순위를 일단 6으로 해서 여기를 뚫습니다. 자, 일단 뚫어줘요. 그리고 이쪽에 있는 석탄 캐로 갈게요. 그 다음에. 그리고 이쪽에 녹조 캐고. 여기서 지금 이쪽에 밑에 있는 녹조랑 요 깊이 있는 석탄은 좀 멀어가지고 캐기 힘들 것 같고, 여기 녹조랑 이쪽에 있는 석탄, 이쪽에 있는 녹조도 좀 멀어서 캐기 힘들 것 같아요. 자, 여기부터 먼저 빨리 갑시다. 화성함이 여기 맞지? 그치. 물바지? 아니야, 여기만 안 건드리면 돼. 여기. 이 뭐야, 이거 물바지 해놨는데? 이거 정리해. 이거 청소해. 여기도 청소. 여기도 청소. 자, 이상하다. 망사 타일 다 해놨는데 제대로. 여기까지 물 들어왔어. 여기 청소해. 여기도. 자, 온도가 떨어지죠? 이제. 자, 온도 떨궜어요. 제가 원하는 대로 온도를 떨궈줬으니까 이제 이 밑쪽이랑 이 옆쪽을 팔 수 있죠. 이제. 자, 물도 좀 씌우고. 자, 그리고 요거 다 됐으면은, 자, 여기 문 엽시다. 자, 문 열어요. 여기 얼른 와봐 얘들아. 야, 호칸이 이제 살아난다. 면역력 올라가고 있어요. 자, 그치. 역시 마음이 중요한 거야. 낫겠다는 의지. 항상 그 마음이 아프다 하면은 실제로 몸도 아파. 그치만 이렇게 안 아플 수 있다는 거. 낫겠다는 생각을 갖고 있으면은. 야야야야, 아니야. 야, 들어간 김에 숨을 못 쉬어서. 자, 일단 들여보내요. 자, 일로 와봐. 자, 됐어. 이 책상이랑 요거 있다. 여기다가 잠깐 호카니를 일로 보내봐. 호카니 보내봐. 호카나, 너에게 내가 희망을 줄게. 일로와. 들어와. 호카니 어딨어? 얘 왜 안와? 이거 풀어줘야 되나? 저체온증 렌 됐다. 자동으로 되네요. 호카니 일로와. 자, 호카니 전기 고문할 차례야. 자, 그렇지. 자, 혹시 여기서 면역력 좀 높아지는 그런 기술이 나올 수도 있죠. 근력 10이래. 근력 10 필요 없어. 근력 같은 거 필요 없는데. 근력은 뒷다 높을 텐데 지금. 에헤이 참. 에이, 쓸데없는 거 나왔네. 자, 약 파는 중이라고요? 원래 그래요. 이게 아프다 하면 진짜로 아픈 거야. 몸보다 마음이 더 중요해 항상. 자, 여기도 여기 있는 녹조도 좀 캐줍시다. 여기 책상이랑 캐비넷이요? 저거는 아마 환경일걸? 내가 알기로. 요건 그냥 뭐라 그래, 장식품이에요 요거는. 자, 이쪽도 좀 캐주고, 일로 가서 뭡니까 요거 석탄 캐줘야죠. 자, 여기도 올라가.
자, 여기도. 자, 그래서 여기 석탄 캐주고 캐비넷에서 옷 줘요. 안 줘도 돼요. 저기 뭐 계속 작업할 거 아니라서. 그럼 또 이제 구역을 또 설정해줘야 되잖아. 너무 손이 많이 가. 자, 일단 아이스바이돔, 요거 꽃병, 요게 심을 수 있는 적이 없네. 자, 러미지인가 오른쪽 거 누르면 캐비넷 알아요. 이거 아는데 옷은 좀 나중에 필요할 때 입게요. 지금 막 추워서 막 엄청 작업 안 되고 이럴 때가 아니니까 일단 좀 기다리고 있습니다. 여기 오염된 물, 요것도 이제 오염된 물도 써야 되는데 이걸로 골목 갈 때 키웁시다. 자, 그리고 이쪽에 있는 염소도 이제 좀 빼줘야 되고요. 지금 문제가 녹조죠? 녹조가 지금 1800. 석탄은 이제 좀 캐고 있고, 이쪽에 이 녹조 한 덩이 캐면 좀 많이 나올 것 같긴 하거든요. 여기를 가려면 근데 길이 너무 험난한데, 여기가 지금 추워서 춥다고 아마 난리 날 텐데, 여기까지 가려면은, 자, 요거 여기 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 저기까지 갈 수나 있을까? 근데 심석은 캐지 말고 여기도 캐지 말고 됐어. 자, 이렇게 해서 한번 가보도록 할게요. 여기도 안 캐도 돼. 여기도 캐지 마. 자, 여기도 캐지 마. 됐어. 슬라임 사용하시겠네요. 예, 슬라임에서 짜야 될 것 같은데. 근데 슬라임 짜는 게 워낙 그 생산량이 낮잖아요. 그거 혹시 버프 됐나요? 슬라임 짜는 거? 옛날 그대로야. 옛날이 진짜 거의 뭐 말도 안 되는 쓰레기 효율이어가지고 좀 실망 많이 했잖아요. 뭐 요거야 수소 발전으로 돌려주면 되긴 하는데 전해조로 가주면 되기는 하는데 그 전해조 가기 싫어가지고 웬만하면. 전해조를 내 생각에 하이브리드로 좀 섞어서 가주긴 해야 될 것 같아요. 이쪽에 전해조를 일단 몇 개를 가줄게요. 여기다가 여기 일단 물 분해를 좀 갑시다. 여기다가 자, 지워주고 그리고 수소 발전 가지고 그러면 이제 또 석탄 발전기가 또 필요해요. 그러면은 그 이제 전기를 이쪽에서 해결을 해주자고. 석탄 발전기를 또 가지고 이제 전기가 문제야. 물 분해를 가면은 사실은 일단 배관, 액체관으로 해서 요거부터 써주자고. 요 물부터 먼저 써줄게요. 자, 물 분해기를 뭐야 얘네 왜 이래? 너네 할 일 없니? 지금? 자, 여기 못 가는구나. 길이 막혔네. 자, 여기 우선순위를 9로. 자, 됐어. 자, 이렇게 해서 일단 산소를 전해줄 여기 하나 가줍시다. 그리고 이건 꺼줘요 이제. 자, 비활성화 해줍니다. 자, 비활성화. 그리고 여기도 녹조 탈상기 근데 여기 2개 간다 그래도 다른 걸 못 갈 수는 없을 거야. 일단 여기다가 자, 요거 2개 간다 그래서 다른 거 막 2~3개씩 끌 수는 없어. 혹시 몰라. 자, 이 항상 이 전기라는 거 항상 모자라기 때문에. 자, 그다음에 전기 가지고 자, 수소 발전 가져야죠. 이제 위쪽에 수소 발전 준비해 줍시다. 문을 열까 여기를? 여기다 그냥 갑시다. 여기다가 자, 수소 발전을 이쪽에. 에어컨 가동하셨나요? 예, 에어컨 가동했어요. 지금 너무 더워가지고 제 방이 더워서. 자, 일단 수소 발전 하나 가지고 자, 여기 가서 전선 이어주고 그리고 여기에 배관에서 아니야 어딨어 전력 수소 발전기 여기다 기압 스위치 하나 써가지고 수소 발전기 저거를 하자. 잠깐만요. 이거 한 칸만 옆으로. 자, 전력에서 수소 발전기 한 칸 옆으로 하고 그리고 그물 타일이요? 이거요? 이거 좀 멋있어졌죠? 그쵸? 이뻐요 되게. 그리고 여기다가 통풍해서 일단 가스 펌프 하나를 여기 가지고요. 그 다음에 가스 필터를 그냥 가스 펌프를 여기 가지고
가스 필터를 여기로 가줍니다. 그리고 스위치, 가스 스위치가 있지 않나? 전기에 있나? 전기에서 가스 스위치, 기압 스위치를 여기다 갑니다. 자, 그래서 전기를 이어주죠. 전기를 이쪽으로 이렇게 해서 이렇게 올라갑니다. 자, 이렇게 됐어. 그리고 배관에서 어디 갔어? 통풍에서 가스관을 이렇게 이어주고, 얘 이렇게 이어주고, 자, 그리고 나머지는 그냥 일로 빼고, 배기구 됐어요. 자, 그래서 이러면은 지금 좀 미관이 좀 떨어지긴 해도 없는 것보다 나으니까. 그 배관 전기가 제대로 연결이 됐나요? 여기가 제대로 안 됐죠? 여기에 전선 연결해주고요. 됐어요. 자, 일단 녹조가 지금 슬슬 없습니다. 여기 전해조 가져오도록 하겠습니다. 전기는 지금 충분하고, 물만 이제 있으면 되죠. 물. 자, 물 준비해주고, 전해조 2개면은 일단 몇 개는 갈 거고, 나머지 이제 녹조를 저쪽을 좀 캐겠습니다. 여기 있는 녹조 요거 캐가지고 오죠. 예. 여기 있는 녹조도 한 덩이 캐고요. 저쪽도 캐고. 자, 일단 우선순위를 여기는 여기 제대로 됐네. 다 됐죠? 그리고 여기에 전기 안 되니 됐다. 이제 전해조 나오죠. 이제 자, 가스 압력이 최대치기 때문에 얘를 꺼줄게요. 얘 하나, 얘를 꺼줄까? 얘를 꺼주자. 얘를 비활성화합시다. 자, 됐어. 수소가 아닌 거 빼면 그냥 수소 쌓일 공간 없는 거 아니에요? 이거요? 뭐요? 기압 스위치? 기압 스위치는 일단 요거 1000으로 해서 여기 수소가 여기까지 쌓이면은 이거 돌려줄게요. 그리고 벌레목은 우선순위를 좀 높여져 있네요. 자, 됐고, 여기는 지금 괜찮고, 전해조를 여기도 지금 뿜뿜이 됐다 안 됐다 하는 거니까 이것도 이제 꺼줘도 될 것 같은데, 여기도 꺼줄게요. 자, 여기도 이제 산소 잘 안 다녀서 여기도 산소가 지금 필요 없어요. 산소 보면 지금 완전 하얗죠 지금. 네. 자, 녹조 탈산기 좀 꺼줍니다. 이제 필요한 것만 켜주고, 여기는 켜줘야죠. 자, 2분 채소 야채님 어서오세요. 아, 생방 처음 보신다고요. 자, 여기도 이제 요거, 자, 타일 좀 깔아주고, 자, 그리고 여기 이제 산소 뿜뿜은 이제 그만해 줍시다. 여기 산소는 지금 충분해요. 자, 이제 녹조 캐러 갑시다. 녹조가 이제 1200 남았어요. 여기 캡시다. 여기 다 이렇게 해가지고, 이렇게 많이 캘 필요도 없긴 한데 여기 이제 녹조가 아니니까 여기 일단 빼주고, 자, 이 밑으로도 이만큼 캐줄 필요가 없어요. 자, 위로도 이렇게 그냥 이렇게만. 자, 이걸 좀 캐옵시다. 여기도 좀 캐고, 요 밑에 있는 녹조도 좀 캘게요. 자, 이제 온도가 괜찮죠? 예, 비교적 괜찮고, 여기도 석탄 발전기 하나 가주면 사실 참 좋을 텐데, 석탄 발전기를 이쪽으로 하나 빼줄까? 자, 지금 전기가 어디서 들어오죠? 저기서 들어오는구나. 석탄 발전기 하나를, 석탄이 얼마나 있냐 지금. 근데 34톤? 아, 석탄도 이렇게 별로 많이 안 남았는데 일단은 인력거로 최대한 한번 써보겠습니다. 자, 여기는 그 수소가 차면은 그때 돌릴 수 있게 한번 만들어 볼게요. 기압 요 세팅만 잘하면은 아마 될 겁니다. 뭐야 이거 봐. 아, 여기 똥물 터졌구나. 괜찮아요, 똥물이니까. 자, 이거 다 빠지겠죠 어차피. 이거 다 빠집니다. 저체온증 빙고를 이쪽으로 보내주죠. 자, 됐어요. 지금 이거 때문에 추워가지고 물 터져서. 그래서 요 위에 있는 녹조 좀 캐자. 요거 완전 왕건이거든 이거. 녹조 요거 캐자. 여기 석탄도 있고.
개꿀. 자, 여기다 석탄 발전기 하나 갈게요. 이쪽으로 전기가 사용량이 좀 크기 때문에 석탄 발전기 하나 갑시다. 여기로 망사 타일을 한 요정도쯤에 하나 지어서 여기다가 석탄 발전기 하나 갈게요. 자, 그럼 여 밑에 쌓이는 이산화탄소는 여기로 빼버리면 될 것 같아요. 예. 자, 배관을, 통풍을, 가스관을 연결을 해가지고 얘를 요렇게 이렇게 해서 가스 펌프 하나 여기 가줘요. 자, 전기를, 전선을, 난 이전기 쓰기 싫은데, 이전기 쓰자. 일단 이전기 쓰고, 그리고 여기 타일 깔아줘야죠. 여기도 타일로 바꿔줘요. 자, 됐어요. 이렇게 해서 이쪽에 있는 이 이산화탄소도 빼주고. 여기 청소 좀 해라 얘들아. 청소 안되니? 이거? 청소할 수 있을 것 같은데. 자, 여기도 청소해. 여기는 청소 안해도 되겠다. 여기만 청소해. 여기도 청소 안해도 되죠. 안 오니까 이쪽은 들어가는 데가 아니니까. 자, 이제 여기 이제 사다리, 요거 잘라주고, 연고백합 잘라주고. 자, 사다리를 여기 늘려서 이쪽으로 올라갑시다. 자, 여기로 이렇게 해서 여기로 이렇게 들어가자고. 가자. 요렇게 캐. 여기 어차피 여기도 석탄이니까 요거까지. 철광석도 캐면 좋긴 한데 지금 당장 급한 건 아니니까. 철광석이 여기로 해서 올라가. 이렇게 됐어. 여기 팔 안 닿지. 여기 한 칸 옆으로. 이러면은 아마 녹조 다 켤 수 있을 거예요. 하나 둘 셋 해서 여기까지 싹 다 캐버려. 여기도 됐어. 여기도 캐버려. 그냥 여기는 캘 수 있으면 캐고 못 캐면 안 캐도 되니까. 요렇게 좋아요. 요렇게 세팅해주죠. 자, 내일 되면은 이제 또 이게 되겠죠. 일단 산소 한번 볼까요? 이제 좀 개판이죠 이제. 자, 근데 산소 소모량은 그렇게 안 많어 지금. 자, 산소 소모량은 그렇게 안 많고, 지금 요게 좀 중간중간에 뭐 막 수소 같은 것 때문에 정신없긴 한데 제대로 되고 있습니다. 예, 수소는 지금 위로 차고는 있는데 요 위쪽으로 어차피 안 들어가니까 상관없고. 근데 여기 에어락이 있는데 수소가 어떻게 이 위로 올라왔지? 희한하네. 여기부터 차야 되는데 여기 문이 잠겼는데 아예. 저기 올라갈 일도 없고. 자, 여기는 지금 산소, 이산화탄소. 여기도 이제 깔끔합니다. 정리된 거 깔끔하게 정리됐고, 여기도 정리되고. 자, 지금 물의 온도는 몇 도죠? 요거 19도? 여기가 몇 도야? 야, 이거 1도까지 떨어졌어. 여기 물 얼겠는데 이러다가? 이거? 얼어. 벌써 오는데? 여기 증기간헐천이 얼기도 하네? 오메나, 이거 이렇게 차가워? 야, 이거 안되겠다. 이거 좀 단열 타일 좀 가야겠는데요? 그 단열 타일 지금 못 가는데? 이것 때문에 물 새가지고 단열 타일 못 가요 지금. 얘를 시설물을 치워주고. 야, 나 증기간헐천이 온 거 처음 봐. 여기도 지워주고. 자, 이거 지워주고. 이렇게 해서 우선순위 좀 높여서요. 자, 여기도 우선순위 좀 높여줘. 자, 우선순위 높여주고. 그리고 여기도 이렇게 해서. 이렇게 하면 여기 못가. 팔 안다. 한 칸 더 밑에. 자, 됐어. 여기 싹 해줘. 자, 우선순위 올려줍시다. 자, 저도 처음 봤네요. 그러게. 자, 이거 증기간헐천이 얼 정도로 이렇게 차가워질 수가 있네요. 여기가 하도 차가우니까. 야, 근데 이거 개꿀자리다 진짜. 증기간헐천 이러면은 물이 무한이나 마찬가지죠 우리한테는.
전기만 있으면 돼. 이제 녹조는 무서운 게 없어. 됐어. 산소 생성량이 좀 부족합니다. 이거는 조금 지나봐야 알 것 같아요. 산소 생산량은. 자, 이건 어떻게 못하니까. 자, 그 다음에 여기 사다리 가고, 여기 이제 단열 타일을 좀 갑시다. 안되겠다 이거. 단열 타일 갑시다. 이렇게 덮어요. 단열 타일 덮어주고, 여기도 단열 타일 덮어줍시다. 자, 이렇게. 자, 이러면 좀 뜨거워서 괜찮겠지. 이 정도면 5도? 3도? 아, 여기까지 덮을 필요 없겠다. 여기만 요 가생이만 덮어줘도 온도 좀 괜찮아질 거야. 아마 물 다 녹을 거야. 증기가 나와서 얼었어. 그러니까 얼마나 추우면 밖이. 여기가 진짜 차갑긴 한 거야. 요 지형이. 여기 녹조 빨리 캐야 되는데. 녹조 2100. 자, 지금 산소량 괜찮아요. 이산화탄소도 나쁘지 않아요. 자, 그리고 여기다가 그 뭐야 저 전력. 일단은 여기에 석탄 발전기부터 갑니다. 자, 석탄 발전기 이쪽으로 빼서 전선을 이쪽으로 빼가지고 여기다 좀 주겠습니다. 자, 전기. 자, 우선순위를 먼저 여기부터 6으로 하죠. 자, 석탄 발전기부터. 됐어. 좋아. 스트레스 관리. 호칸이 이제 면역 64 됐다. 자, 호칸이 이제 면역 높아졌어요. 요거부터 먼저 끝내자. 요거부터 끝내요. 여기 아직 산소 1600, 1500 왔다갔다 하네. 1000. 자, 이 산소 생산량이 조금 딸리긴 한다. 자, 이거 전해조가 얘가 계속 왔다갔다 많이 하거든요. 이거 저게 있는데 가스 압력 줄여주는 방법이 있는데 방을 하나를 갈까요? 전해조 방을. 이거 하나 그 방 하나 한번 가볼게요. 요쪽으로 해서 방을 하나 가보자. 요렇게 가는 방법도 있거든요. 전해조를 여기는 일단 쳇바퀴 돌리는 자리니까 여기는 가지 말고 요쪽에 가야겠네. 그러면 자, 일단 액체관을 일로 올려요. 일로 올려서 여기로 갑시다. 자, 그리고 여기다가 전해조 하나를 가고, 산소에서 전해조 하나를 여기로 가요. 가지고 그 다음에 배관을 연결을 해주는 거죠. 배관을 액체관을 연결을 해주고, 자, 그 다음에 타일 가지고. 야, 근데 이거 전기 너무 많이 써가지고 지금 큰일 나겠는데? 자, 그 다음에 여기다가 이 산소만 밖으로 빼주는 거예요. 여기서. 자, 여기서 전력 어딨어? 펌프. 얘는 이제 수소로 돌려. 수소로 돌리고, 자, 가스 필터가 압력이 떨어지면 쓰라 그러고, 일정 이하로. 자, 그 다음에 여기서 산소를 그냥 가져가줘 버리는 거죠. 얘로. 어디 갔어? 가스 펌프를 하나 가서요. 여기다가 필터를 갑니다. 자, 필터 가서 이렇게 가서, 자, 배기구를 여기로 그냥 한 기구를 싸버리고요. 여기 옆으로. 자, 여기로. 자, 가스관을 싸버리고. 아니야, 여기로 가야 되는구나. 자, 얘를 하이프레셔로 놉니다. 이걸로. 자, 고압력으로. 그리고 얘도 이쪽으로 해서 고압력으로 가스관을 이쪽으로 빼버려요. 이렇게. 자, 이렇게 빼줘요. 그리고 전기를 일단 연결을 해줘야겠죠? 두 개다? 세 개나 있네? 아우, 이거 전기 너무 많이 써가지고 큰일인데 이거? 괜찮으려나 이게? 전기가 이게 감당이 되려나?
일단 산소를 빨아가지고 내뱉어 주는 거죠. 압력이 이렇게 안 차가지고 이게 안 돌잖아요, 전해조가. 그걸 좀 막기 위해서 한번 해보는 장치인데 이게 제대로 될지는 모르겠어요. 자, 일단 우선순위 좀 높여가지고 지어서 한번 테스트 해봅시다. 자, 대기 중. 애들이 하는 게 없어? 애들 하는 게 없네? 여기 다 됐지. 여기도 다 갔고. 그러면은 자, 여기도 좀 캐봐 얘들아. 여기도 좀 캐고 여기도 좀 캐라. 자, 됐어. 해가지고 여기도 좀 캐. 여기도 좀 캐고, 그리고 이제 이 밑으로도 가주죠. 자, 여기는 지금 가스펌프 전원이 연결 안 돼 있네. 자, 여기도 6순위로 해서 여기도 이거 빼주고, 자, 이렇게 해서 요거를 산소만. 자, 빈 액체관 이거 빨리 가져야 되는데 액체관 좀 가져봐. 됐다. 이러면 이제 전해조가 계속 돌 거예요 아마. 과부하 피해 걸리네. 아이고, 이거 진짜 전기 벌써 망했네. 자, 과부하 피해가 벌써 떨어지기 시작했습니다. 제 생각에 이거를 이제 전력을 나눠서 써줘야 될 것 같아요. 여기를 끊어줍시다. 자, 전기를 여기를, 제 생각에 전기를 여기랑 여기를 이어주고 얘랑 얘를 이어주고 여기를 끊어줘 버립시다. 여기, 자, 철거해서 전기 여기 여기랑 여기를 끊어줘. 끊어주고 얘를 이쪽으로 가. 얘는 냅두고 얘를 이쪽으로. 이렇게 합시다. 자, 그리고 수동 에어로 자동으로 하고, 자, 우선순위 높여줍시다. 여기. 자, 됐어. 이러면 과부하 피해 없을 거야 아마. 자, 됐고, 수소 발전기 돌아가고 가스 펌프 계속 돌아가네요. 자, 이 산소 생산량 아마 올라갈 거예요. 전해조가 압력 최대치가 떨어질 거기 때문에 이렇게 하면은, 예, 이렇게 하면은 전해조 계속 돌아가는 걸로 알고 있어요. 자, 그 다음에 여기 타일 좀 가줄게요. 자, 여기 타일로 수동 에어록 하나 가지고. 애들 어디 다 갇혔나봐요. 아, 지금은 괜찮아요. 자, 그리고 우선순위 좀 높여줘봐. 여기 못 들어가니 지금? 왜 이거 지금 딴 거부터 하고 있는 거구나. 자, 자, 이러면 전선 연결. 여기 전선 안 되는데? 아, 이거 또 버그인가? 아닌가? 우선순위. 아, 여기 아직 버그 아니네요. 자, 여기도 7로 해서 여기 빨리 가봐. 자, 그래서 이러면은 지금 여기 다 돌죠? 산소 제대로. 자, 산소만 빼주고 계속. 자, 이제 전해조 돌고 있고, 산소 생산량 조금 아쉽긴 한데 제대로 되고 있습니다. 자, 이제 녹조도 9,000까지 늘었죠? 자, 녹조 올랐기 때문에 괜찮고. 자, 이제 문제는 석탄도 58. 석탄도 이제 괜찮죠? 이쪽도 이제 좀 석탄을 좀 잘라서 석탄을 좀 캡시다. 여기도. 자, 여기도 석탄 캐주죠. 이렇게 가서 여기 석탄, 여기 있는 거 쭉 해주고, 여기 있는 거 쭉 해주고, 이렇게 해서 여기 석탄 캐주고, 그리고 여기 사다리 내려주고, 자, 여기도 석탄 캐주고, 여기 석탄 캐주고, 자, 여기까지 자르고, 여기 자르고, 자, 그 다음에 여기 석탄, 자, 하나 둘 해서 여기도 석탄 캐주고요. 자, 이렇게 됐어. 그리고 요 밑에 이제 녹조 캐주면 이제 이쪽 개발은 끝날 것 같아요. 일단 장식을 좀 갑시다. 여기도 빈캔버스에서 장식 가지고, 여기 그 배터리 좀 더 있어야 될 것 같아요. 전력에서 배터리 좀 더 갑시다. 하나 둘 더 가지고, 기초에서 타일 가지고, 그리고 전기 여기로 전선 찍어주고요. 자, 그리고 석탄 발전기 돌려야 되는데 지금 발전 대기 중이죠? 이것도 높여주고, 여기 이제 취소입니다. 좋아요. 수소 발전기로 들어가는 펌프 빼는 거 좀 멀리 안 하면은 수소가 위로 가기 힘들지 않나요? 요거요? 요거? 아, 괜찮을 거예요, 요거. 얘가 맞긴 하는데 뭐 그래도 수소가 워낙 많이 나와서 여기서도 요거 하나로도,
전해줘 하나 더 돌릴 수 있나 이거? 하나 더 해볼까요 이거? 될 것 같기도 한데. 얘는 일단 하이프레셔 가스벤트라서 전해줘 하나만 더 가봅시다. 여기 지금 될지 모르겠어. 새로 나온 그 고기압 배출구라서 요거는 왠지 될 것 같아요. 자, 전해줘 하나 더 돌릴 수 있을 것 같아요. 이제 전해줘 하나 더 해보자. 자, 될지는 모르겠다. 자, 일단 액체관 가지고, 자, 그리고 전기 가지고요. 자, 이렇게 해서 여기 한번 가보자. 되려나? 한번 해봅시다. 자, 2개까지도 돌아가는지 한번 테스트 해보죠. 저기 지금 대기열 비활성하고 요거 되고, 냉장고도 지금 있고 여기도 있고. 자, 잘 돌아가네요. 여기는 오염된 물은 점점 많아지는데, 아 이거 오염된 물 점점 많아지네. 온도가 지금 슬슬 올라가고 있죠, 얘 때문에. 근데 어차피 이 열은 전부 위로 뜨는 거라서 상관없긴 한데, 여기도 지금 많이 차갑고, 이 물은 지금 5도까지 낮아졌네요. 아, 높아졌네요 다시. 그래서 괜찮죠, 5도면은. 여기도 지금 살기 딱 좋은 온도고. 아니 지구가 너무 좋아 진짜. 와, 이렇게 좋은 지구가 있기 진짜 힘들 정도로. 자, 얘들 우선순위 좀 높여줍시다. 여기도 자, 우선순위 높여주고. 됐어. 여기 지금 난리 나는데 여기. 이쪽으로 이렇게 거꾸로 가면 엄청 멀텐데. 여기를 일단 취소하죠. 여기 취소하면은 여기를 나중에 캐겠지. 여기부터 캐겠지 애들이. 여기 거꾸로 들어가고 있죠 애들이. 좋아. 이거 뭐야 이거. 이거 왜 이래 여기. 이 타일 왜 이래. 자, 됐어요. 물 청소하고 싶다고? 요거? 아, 이거 청소 안 했대. 이거는 청소해야 돼. 질척거려서. 여기 좀 저거 좀 갑시다. 아, 여기 메쉬 타일로 이제 다 빠져서 괜찮겠다 이거. 청소 여기까지만 하면. 자, 그 이쪽에 있는 지금 이산화탄소는 이쪽으로 지금 빠지고 있죠. 염소랑 이산화탄소. 이제 이산화탄소는 얘가 지금 다 없애고 있어서 이산화탄소는 걱정 안 해줘도 돼요. 지금 보면은 이쪽으로 여기 있는 공기들 다 빠져나가고 있습니다. 자, 여기 이산화탄소 빠지고 있죠? 여기 있는 거. 염소도 같이 빠져서 개꿀임. 자, 여기도 일단 망사 하나 갑시다. 여기 망사 하나 가서 이쪽에 있는 염소도 다 빼줍시다. 어차피 아래로 계속 내려갈 거예요. 자, 그리고 여기도 사다리 하나 올려주고. 여기. 자, 이것도 치우고. 자, 됐어. 야, 이제 거의 뭐 완벽하네. 오래 살기 위한 모든 조건이 다 충족이 되었습니다. 야, 이거 전해줘. 이게 꿀이네. 이거 전해줘. 아니, 2개가 근데 완전 풀가동은 아니다. 이것도 돌았다 안 돌았다 하긴 하네. 얘도 어쩔 수 없나봐. 기압이 그렇게 높지도 않은데도 뭡니까 요거, 이 펌프가 진짜 바쁘네. 이 전해조가 하나가 풀로 돌면은 진짜 바쁜 거구나. 혹시 이거 물이 좀 딸리나? 아닌데, 물은 별로 안 딸리는데 보면은. 자, 물도 이제 좀 열로 이렇게 바로 가도 되는데. 아니야, 됐어. 이렇게 갑시다. 네, 이렇게 하고. 전기는 지금 괜찮은 게 석탄 발전기 열심히 돌리고 있어서 생각보다 괜찮아요. 잘 돌아가요 전기. 이쪽도 지금 뭐 석탄 발전기만 돌리고 있고. 전기 그냥 구역을 나눠서 관리하는 게 제일 쉽네. 예전처럼 뭐 막 변압기 이런 거 쓸 필요가 없는 것 같아. 변압기 쓰면 이제 그때부터 좀 골치 아프고. 여기도 지금 여기는 이제 산소가 없죠. 여기는 지금 녹조 탈산기가 제일 필요한 지점입니다. 여기야말로 녹조 탈산기를 돌려주죠. 제가 여기 마지막에 동글뱅이 이거 얼마나 파졌지? 한번 볼까요? 여기 산소 나오는 데 있잖아. 여기 아직도 나와. 야, 아직도 2개밖에 2개밖에 안 없어졌어. 여기는 그러니까 지금 산소가 엄청 많다는 소리지. 여기는 산소가 너무 많아가지고 다른 게 나올 새가 없는 거죠. 자, 이것도 이제 청소 한번 해주고. 여기 계속 청소해줘야 되네. 여기는 여기도 청소 한번 해주고요. 자,
좋네. 괜찮네. 자, 그 다음에 이제 요 밑에도 파주고, 오염구역은 이제 괜찮고, 호카니 같은 경우에는 면역이 이제 다 나왔죠? 네, 면역책이 이제 다 나왔고, 이제 이 밑으로도 가야 되고. 맞아, 변압기는 붉은 전선 미관이 너무 낮아. 유적 어디 또 하나 까자고. 요거 까자고. 요거 너무 멀어. 여기는 여기 아까워요. 자, 여기 까러 가는 거. 차라리 요 밑에 있는 유적을 까겠습니다. 요 밑에도 유적 하나 있거든요. 요거 까죠. 자, 요거까지 까자. 오늘 요거까지 깝시다. 자, 이거 이제 열어줘. 자, 열어주고 마지막 유적 하나 깝시다. 그리고 이제 내일 또 이어서 하죠. 자, 염소방에 똥물 부으면 균이 사라질까요? 네, 없어진다 그래요. 근데 여기 써있어요. 여기 보면은 근데 균마다 좀 종류가 다르긴 한데, F9 눌러서 요거 오염된 물 보잖아요. 그럼 식중독균 같은 경우에는 요 기체에서도 없어지고 표백석이랑 염소에서도 없어집니다. 염소 기화된 거 있죠? 여기에도 없어져요. 예. 염소 기체에서도 없어지고. 미온수기는 계속 이거 돌아가고 있나? 저기도 있다고? 저기 딴 데 또 있어? 괜찮아. 염소지는 계속 돌리고 있고. 자, 여기를 좀 돌려보겠습니다. 여기를. 자, 여기 우선순위가 6인가? 5네. 자, 우선순위 6으로 해서 여기 좀 마지막으로 파고 내일 이어서 하죠. 근데 진짜 많이 했다. 여기 되게 살만한 지구예요. 진짜 행복한 지구야. 완전 행복 옥시즌이야. 이거는 행복룰처럼 행복 시즌. 자, 그리고 이제 미확인지대 가고. 그치? 잠깐만, 여기 자리가 없어요. 자, 우선순위 7. 좋아. 나도 이제 피곤해지기 시작했어. 오늘 일찍 일어났거든. 오늘도. 어제도 뭐 일찍 일어났지만. 자, 요새 이제 아침형 인간이 돼버렸죠. 여긴 퇴저감으로 가야 되네. 퇴저감으로 가고. 요거 근데 여기도 이제 점액폐균이 많이 없어지고 있어요. 점점 없어지죠. 자, 그리고 여기 제균기가 또 있잖아요. 이 산소. 이거 제균기, 이 정화기를 좀 놓으면은 중간에 또 이제 또 없어집니다. 이거 점액폐균들. 자, 야, 왜 만들다 말지? 이거 왜 만들다 말어? 다 캐. 맞아. 왜 하나만 깔짝 캐고 말어? 캐는 김에 마저 캐지. 자, 이제 보안구문 엽니다. 바로. 자, 열어줘요. 여기 그냥 닫아버리는 게 제일 깔끔하긴 해, 사실은. 자, 들어가봐. 자, 됐죠? 자, 이거 호칸이 또 줘. 호칸이 줘보자. 가자. 호칸아! 인간 병기가 되어라. 능력 봐. 평범, 늘어진 팔, 크림 위버, 크레이버, 락크러셔. 자, 갑니다. 호칸이를 만능으로 만들겠어. 따다단. 뭘 얻었을까요? 야, 헬스. 야, 이거 재생력까지. 헬스 하루에 20씩 늘어나는 거. 좋아요. 자, 그럼 내일은 이제 뭐를 할 거냐면은, 내일은 골무 갈 때 좀 키울 거고요. 그리고 여기 좀 가고, 요거 마저 캐고, 여기 있는 요 녹조랑 석탄 마저 캐줄 거고요. 요 이제 석탄 많아가지고 이제 좀 꿀이죠. 석탄도 몇 개야? 75톤. 녹조도 지금 10톤. 야, 녹조 얼마 전에 1000밖에 없었는데 10톤까지 늘어났죠. 그리고 여기 구역 이제 다 여기 개발 갈 거고요. 요쪽. 그리고 이제 이 밑에 기름 캐러 가죠, 이제. 자, 우리 이제 석유왕 데려가겠습니다. 여기 천연가스도 개발하죠. 여기로 해서 천연가스 개발하고, 이쪽 구역을 전부 다 정화를 시켜버리겠습니다. 여기 지금 이 점액폐균이 가득한 구역인데 이거 다 정화해버리죠. 이거 지금 보면은 공기에 이렇게 정화기가 있으면은 이 공기가 조금씩 점액폐균이 이렇게 빨아지거든요. 그래서 어쨌든 이게 정화가 돼요. 아니, 여기다가 그냥 염소를 갖다 들이부어도 돼요. 여기다가. 그래도 이게 소독이 돼요. 이 점액폐균이. 보면은 여기도 점액폐균 있잖아요. 요것도 염소에서 소독이 됩니다. 그냥 염소를 갖다 들이붓든지 할게요. 이거 둘 중에 하나를. 염소 그냥 여기다 때려 부어버릴까? 그냥 그래도 되는데. 아무튼 예, 내일 한번
이거는 테스트 해보겠습니다. 내일 그냥 여기다가 이 배기구 하나 만들어가지고 여기 있는 염소를 전부 다 일로 한번 빼볼게요. 그럼 이 오염된 산소가 날아가는지 한번 테스트 해보죠.